మన ఆంధ్ర తెలంగాణ మార్ట్ 24 న్యూస్‌కి స్వాగతం. నా పేరు దేవి. నేటి వార్తలు. భీమవరం పెద్దిమీరం ఆక్వా ఎక్స్ ఇండియా నిర్వహిస్తున్న ఆక్వా ఎక్స్‌పో సెప్టెంబర్ 11, 25న ఘనంగా ప్రారంభమైంది. ఈ కార్యక్రమాన్ని కేంద్ర మంత్రి భూపతిరాజు గారు మరియు భీమవరం ఎమ్మెల్యే పూలపర్తి అంజిబాబు గారు ప్రారంభించారు. మొదటి రోజే 3,000 మంది రైతులు పాల్గొని 80 కంపెనీల స్టాల్స్‌ను సందర్శించారు. మిగిలిన 2 రోజుల్లో దాదాపు 6,000 మందికి పైగా రైతులు, కంపెనీ ప్రతినిధులు పాల్గొనున్నారని అంచనా. ఆక్వా ఎక్స్ సీఈఓ తందులూరి వేణు ప్రతి రైతు ఈ ఎక్స్‌పోలో పాల్గొని లాభపడాలని పిలుపునిచ్చారు.